কিতা রে, ও মনাই? ইনো বইয়া কান্দস কিতার লাগি? ও কটাই চাচা, হ্যাঁ? আমার কলা গাছো লটিয়া মরার সময় আইছে রে বাবা। ই কিতা কইবে? দুনিয়াত যত বড় বড় বট গাছ, আম গাছ, জাম গাছ থইয়া ই কলা গাছো লটকিয়া মরতে গেলি। চাচা রে বা, এমন একটা গোছা আমার গলাত আটকিছে, না গিলতাম পাররাম, না উগলিয়া বার করতাম পাররাম। আচ্ছা, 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 আচ্ছা। আচ্ছা, তো অউ গোছাটার নাম আমার গেছে ক চাই, দেখি চাই কুনু একটা ব্যবস্থা করা যায় নি, মানে উগলাইল যায় নি? নাই, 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 চাচা। ই গোছা ফালানির কুনু মেডিসিন নাই। এর চেয়ে ভালা অইবো চাচা কিতা জানো নি? রুগী মারিলাওয়া। এ? কে রুগী? কার কথা কইরে? আমার কুনু বেমার নাই রে বাবা। এ রে হুন, খালি রাইত অইয়া হারলে না নি, একটু খাওয়াই। ইয়া, হায় রে বাবা রে পুতরে, আমি তুমার কথা কইরাম না, আমার নিজর কথা কইরাম। মনাই যদি মরি যায়, তাইলে সব রাস্তা ক্লিয়ার। ও মাই, মাই, মাই। মরি যাইতে কিতা লাগি? এই ঘটনা কিতা? চাচারে খুলিয়া কইতে পারবে নি? লাভ অইবো করি বুঝরাম না, তারপরে যেহেতু হুনতা চাইরায় তে হুনো। ওই, হের মারিয়া কইস, বুঝছস নি? হের মাঝে কুনতা রাখিস না, ক চাই দেখি, পয়লা তাই ক। ইয়া, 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 চাচা, বিষয় অইছে গিয়া, তুমি তো জানো, মন্তাজ আলী আমার বাপে আমারে বিয়া এখান করাইছে। ওই এখান করছে তো জানি। 7 লাখ টেকার কাবিন দিছে। ই মাতো আমি আছলাম, আমি উকিল বাপ, বুঝছস নি? ও আরোখান মনো করলে, সম্মান দি একটু মাত চাই দেখি। Heavy relax. ও বাবা রে, পুতরে কটাইরে কিতা লাগাইলা? বাকি গেলা উন্নতে। মাতো টান দিলাইছি না নি? আচ্ছা, ক, পয়লা থাকি হের মারিয়া ক। ইয়া সুবহানাল্লাহ, মনাই তবদুল। আবার পয়লা থাকি কইতে অইবো নি? তে কাম করো, তুমি বাতনে আও, আমি অনো বইয়া কান্দি, এর বাদে মাত তুলবা, এর বাদে কইমু। আচ্ছা, বাদে কিতা অইলো অখান কইলা, মাতো মনে অয় টান মারিছি নায় নি? ও চাচা রে বো, চাচা রে বো, বাবায় কত আশা করি বিয়া করাইলা তান ফুয়া আমি মনাইরে। মাইজির কত স্বপ্ন আছিল, নাতিনর যার মুখ দেখবা। আচ্ছা, আচ্ছা, সমস্যা কার? তোর না তোর বউর? কিওর সমস্যা? কইলে নাতিনর সহ না। I am relax, ও বা। ইয়া আগে আগে কেনে মাতো বা, তুমার ই অভ্যাস যাইতো নায়। ও, মাতো টান মারিছি না নি? আচ্ছা, তে পয়লা থাকি কইলা। আর পারলাম না রে বাবা, খবর কওয়ার আগে কারেন্ট গেছে গি, হেভি রিল্যাক্স। ও মনাই, এক কাম কর, মোবাইলর ব্যাটারি দি চার্জ দিবা, কি গেলা কইলা, সারাটা না হুনলে বেটা আমার ঘুম লাগতো নায়, বুঝছ না নি? ধরো মিয়া, তুমার স্বভাব খারাপ, মাত হুনার আগে মাতো টান মারি দিও। আচ্ছা, যা, ও মুখ বন্ধ করলাম, আর মাততাম না, তুই কইয়া যা। কসম, আর মাততায় না তো? তে এক কাম করো, লাঠি নামাইয়া মুখো আঙ্গুল দেও। স্টপ your তুতা। ও। ইয়া। ও মিয়া কটাই, তুমি তো মানষর কুনু খাতারও নায়, ফুয়া ইগু কিতা জন্মাইছো, ই বিজাংড়া করো বিজাংড়া। ও মিয়া, কুকাও কিতা, কুকাও কিতা? হুরুতাইন জন্মাইয়া যদি মানুষ বানাইতায় পারো না, তাইলে ইতার গলাত টিপা মারি ফালাইলায় না কেনে? মনে অয় মাতার অনুমতি খান দে রে বা আমারে। ইয়া, ও বা, মাতার আর বাকি রাখলায় নি? বিজাংড়ার ঘরো জন্মাইছো আরো এক বিজাংড়া। মনাই, তোর আল্লার দোয়াই রে বা, মুখখান বন্ধ কর। কুনবায় কিগিয়া দেখবো, বুঝবো মনে অয় তুই আমারে কুদাইরে, বুঝছস নি? কিতা করছে আমার বিজাংড়া? ও বা, আস্তাটা দিন আমার বাড়ির কান্দাত তুমার ফুয়ার আড়ি। আমার তো রে বা কটাই চাচা সন্দেহ লাগের, আমার লেবদা লুবদা বউ লইয়া তুমার ফুয়া কুনদিন উধাও অইযিবো। ইন্না লিল্লাহ, ইতা কিতা কস? এই, ই বিয়াতি বেটি ইগুর লাগি আমার ফুয়া পাগল অইলো কিতার লাগি? হারামজাদা। ও বা, কথা আছে, মানষে কইন জানি, বাপে বেটা গাছে গুটা, মায়ে ঝি গাইয়ে ঘি। তুমার এখান তুমার ফুয়া ইগু অইছে, বুঝছো নি? তুমি যে মনো নায় নি, শামসুলর বউর লগে, ছি, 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 ছি। আহা, মনাই, পুরান খেতা উল্টাইও না, না করলাম। এক কাম করো, ওই যে তুমি কলা গাছর কথা কইছলায়, কলা গাছ শুকাই যাব নি? যাও রে কটাই, খালি মুরব্বি এর মাঝে উকিল বা ফান নাইলে দিলাইলাম মনে কয়টা, বুঝছো নি? তুমার ফুয়ার বিচার দিলাম, তুমি উঠিয়া কইছো তুমার ফুয়া সামলাইবায়। অখন আমারে উঠিয়া কও আমি কলা গাছ তুকাই দিলাম, আমি মরিযিতাম জানে তো। না, না, কইলাই নু। কিতার কইতায়? না, না, কইতাম চাইরাম, ওই যে কলা গাছ তুকাইছে লাগিয়া, মাথা গরম অই গেছে তো, পানি ঢালে হেভি দিলাম। হুনলায় নি, হুনলায় নি, আমি যে বেটার ফুয়ার কথা অতখান কইলাম, বেটা আমলো নিল নি। যাও রে কটাই, যেদিন ফুয়ার আত গুত ভাঙ্গিমু, এদিন মাফ পাইবায়। ঠিক আছে? ও, আমার বাড়ির মাঝে কিতা রে, চুরর বাচ্চা? ও ছাড়ো, আমি চুর নায়। তে কিতা? মাই গো মাই। আমার বাড়িত কিতার লাগি আইছো? ও বাবা রে, তুমারে দেখাত আইছি, হুনলাম তুমি বেমার। আমারে দেখাত আইছো, জানি। লোকে বলে রে প্রেম কর, আমার গায়ে লাগে ডর। প্রেমের বাতাস ভয়ঙ্কর, প্রেমের বাতাস লাগলে গায়ে তোমার উঠে জ্বর গুলাম বাইচ্চা। আমি বেমার তোমারে কে কইছে? আর কোন মতলবে আইছো? মন্তাজ আলীয়ে বাথরুম থাকি টার্গেট করলা না নি গো, খবিস খফাসো। মন্তাজ চা, হ্যাঁ? শুনলাম তুমি বেমার, অখন দেখা যায় যে রসে রঙে গান গাইরা। দেখ, আমার কুনবায় বেমার কিতা অইছে, আমার দেখ গুলাম বাইচ্চা, আমি বুলে বেমারে কইবে। ওবা মন্তাজ চা, শুনলাম তুমি বেমার, ঘুমাইলে বুলে চউখে দেখো না। চান কপালি ফুয়ার মাত হুনবে, মন্তাজ আলীয়ে বুলে চউখে দেখইন না, অন থাকি চউখরে যদি attempt to murder করিয়া ফায়ার করি, বুঝছো নি, লংলা থাকি মংলা বাজার পর্যন্ত মন্তাজ আলী চউখে এক দুরমুনে দেখইন, কিতা থাকি কিতা মাতরা, আর কিতা ঘুরাঘুরি করে গুলাম বাইচ্চা। এ বাচ্চা যা কইবে। ইনো আর বাতুয়া সাগরে আর ডাকরায় কেনে রে বাবা? ও, সিনা মাই। কিতা অইছে? হ্যাঁ? তুই আইছত নি? ও বেটি, তুমি আইলা কেনে? ডাকলাম যখন তাইরে, ও গুলাম বাইচ্চা, না, আমার দোকানদার যাইও না, অনো উবা বিচার আছে। মন্তাজ চা, হ্যাঁ? ইনো বুঝলাম না। এই! তুমি তোমার বউর লগে ইলা মাতো কেনে, ই ব্যবহার কররায় কেনে, কও চাই? ও সিনা মাই, একবারে আদব কায়দার গল্লি রে ভাই। তোরে তো মেট্রিক পাস দামান কইতো না, একে মূর্খ বলদ। অইছে মাতিস না, অনো মুখ বন্ধ করিয়া জাগাত খাড়া, বাগিস না কিন্তু। হেরে গো, ও তাইর ফুরি বাতেশা, ইগু প্রত্যেক দিন কেনে ইনো কও চাইন, আমি কুনতা বুঝি না। বাড়িত ডেইলি কত হিয়াল করতায়, কয়টার হিসাব আমরা রাখমু কউক্কা চাইন? হ্যাঁ? কিতা কইলে গে তুলনা? আমি হিয়াল কুত্তা নায় নি? এই বেটা হারামজাদা, তুই তো মাইনষর কুনু খাতারো না, তোরে কতদিন হুরন দি বাইরাইছি, কও চাইন তুই? আম্মা, হিয়াল কুত্তা বাড়িত আইলে কত মাইনষে ফুরুন দি লাঠি দি বাইরাইন। এর লাগি কিতা বাড়ি ঘর তারা ছাড়ি দেয় নি? ইতার আম্মা বুঝছো নি, খাল চামড়া কিচ্ছু নাই, কত বাইরে বায়। এই, যে মজা লাগে রে বাতিজা, দে, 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 দে। আইজ তোর মুখ থাকি ইজাত মাত বার অয় কিলা বে? আমি তো কল্পনা করি পাইরাম না। আরো দে, আরো দে, মানে লাগাইয়া দে। মন্তাজ চা, হ্যাঁ? তোমারে রে বাবা বাফর লাখান দেখি। হ্যাঁ। আরো তোমার চকুর সামনে তারা তোমার বাতিজারে যেতা মুখে দিয়া অতা বেইজ্জত করে। ইতা আমি কুনুদিন কল্পনা করছি না। মন্তাজ চা। আমি তো আই রে বা তোমার মায়ার খাতিরে তোমারে দেখাত, আর কিচ্ছু না। এ মন্তাজ চা, তোমারে আমার বাপর লাখান দেখি, তোমার সামনে তোমার ফুয়ার বউয়ে আমারে অলা বেইজ্জত করলো, আর তুমি আমারে কুন্তা কইলায় না, অতা না গেলাম বাচ্চা। ও না গাছ বলদ, ও খবিস, ও নল ফেরত, আমি কুন্তা বুঝি না নি মনো করো, ফাম কারে দেও, এরে সিরিলিমু দে রাতি ফুয়া, বাতেশা। আফজল হুন, যদি আস্তা শরীর লইয়া যদি বাড়িত যাইতে চাস না নি, তে টপ পারি যাগি। তাইন আইবার আগে যাগি, তাইন আইলে আর ইলা যাইতে পারতে না। খাটুয়া যদি ধরাইতাম পারি না নি, তে 24 ঘন্টা থাকা লাগবো। আর এই যে লাঠির বাড়ি, ইতা জানে রে বাবা, শাকালাকা বুম বুম। তুলনা। আবার কয় তুলনা। বৌমা, তোমার জুতাখান খুলো না। চাচি, এভাবে বলো না। না, না, দেখছি, জুতা সুন্দর আছে, দামি জুতা। নয়া নানি? বুঝিলাইছত নানি? টপ পারি নানি, বার থাকি বারইয়া যাগি, নাইলে ওই দেখ রে বাবা, সোনালি কালার লাঠি, বুঝছো নি? টন টনাই একবারে মাথাত মারমু, টালু বাটিয়া একবারে তল পর্যন্ত লম্বা। মন্তাজ আলীর বাড়ি খাইছো না, ইতা বাতেশায় মাঝে মাঝে খায়, তাইরও মাইর আমি খাই। ইতা আমরার চলে না নি গো বাতেশা? অগুর বাড়ি খাইবার আগে বাগো মে আমার বার থাকি গুলাম বাচ্চা, তোমারে না। আচ্ছা রে সোনা ধন অকল, যাইরাম গি। মায়া বুঝলা না। চাচা, যাইগি। হরি যা বাড়ি মারি একবারে আন্দার করি ফালাই দিমু। তুই মনো করলে কিলা মন্তাজ আলীয়ে তোরে আশীর্বাদ দিবা, বা খবিস। কই যাইতে রপ্পারে জাগিয়া না লাঠি তুলিলিমু। যাইরাম রে বা, যাইরাম। সালাম খানোরও যোগ্য নায় তুমি তাই। মাই গো মাই, কি কায়দা করে পিছে দিয়া আইয়া উঠছে, আবার পিছে দি যায়। মাই গো মাই, খালি পিছ দরজা বায় তুমরা আইও রে বা। দুয়ানদার কিন্দা বুয়াই। ও বাতেশা, এ রে, ও বাড়ি খান খেয়াল রাখিও, হিয়াল কুত্তা যাতে আইয়া বাড়িত বরে না, বুঝছো না? আমি তুরা বার থাকি আই। আমি বাথরুম থাকি দেখিলিছি গুলাম বাচ্চারে। দেখি আমার ফুয়া আইলে আমার ইতা কইও না গো মাই, আমার ফুয়ার এমনে মাথা উতা খারাপ। এ আল্লাহ, আম্মা কিতা কও? তানরে কইয়া আমি মরতাম নি? আস্তা বাড়িত মাথা তুলিলিবা তাইন যে গুসা। ওই জাহানারা, জাহানারা। এই, সবাই, ফট করি বাড়ি যাও। হ্যাঁ। কিতা অইছে? আইয়া চিক আরম্ভ করলায় কেনে? হ্যাঁ? চিক নায়, হুনো। কিতা হুনতাম? ও মাই, কুনবায় মনে হয় কিগে বেইজ্জত করি দিছে বেটারে। যেমনে দিমু বাড়ি গুলাম বাচ্চা, মাতর মাঝে টান মারলে হবে। আমার রে বাবা জিগরে টান দিলাইছে, আর বেশি দিন না। হাসাজি, এরে হুন, তোর আগে কটাই মিয়া পৃথিবীকে বিদায় জানাইবা, হ্যাঁ। মাশাআল্লাহ, কুন দিন যাইতা? ডেট পড়ি গেছে নি? যাগো বেটি, কথা খান কওয়ার সুযোগ দে আমারে, ই মাতর মাঝে টান মারছ রে। কইলাও রে বাবা, কইয়া শান্ত অই যাও। এই, তোর ফুয়ায় কিতা হালত লাগাইছে? পথে ঘাটে আটতাম না নি, মান ইজ্জত লইয়া, হ্যাঁ? কিতারে মতো, কিতা অইছে? আমার সঠিক মনর না গো মাই, তানরে জিকাও। হায় রে হায়, ইগু নায়, আমি তুমার হগর কথা কইয়ার, হ্যাঁ? হিগু আমার ফুয়া না, তুমার ফুয়া, সব তুমার খাইছলত পাইছে। ও তো গো জাহানারা, মাতর মাঝে টান মারি দিলে উঠে দে। তোর ফুয়ায় কিতা লাগাইছে? আর বেটার বাড়ি ঘর ভাঙ্গিলে। তোমার নাম রাখে রে বাবা, তুমি মরি গেলে অত জলদি তোমার নাম মানষে ভুলতো নায়। এই, এই বিশ্ব হারামি, ইগু তো তোর হুরু ভাই, তুই পারস না নি ওগু তারে তুই একটু বুঝাইতে? রাস্তাঘাটে আমার মান সম্মান কুন্তা নাই। আমি নি, আমারে দুইটা জন দে বাবা আছাড় মারে, বুঝো নি আমি খাড়া অইতাম পারমু আর। এর লাগি হে যেতা মনে চায় তা করতো নি। ফুয়াইন্তরে বিয়া করাও না কেনে? তোর তো দুষ্টামি বাদ দিব। ও আল্লাহ রে বা, এই, হকল মাতো টান মারিস না রে গো জাহানারা, এই। বড়গু থইয়া হুরুগু কেমনে বিয়া করাইতাম অখান কথাই। আমার মালঘাট, চেসিস, কুন্তা নাই গো বাপ। এক কাম করো, আফজলরে বিয়া করাইলাও। ওই, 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 এমন এক কথা কইলে বাদে এক বউ লইয়া করতায় টানা টানি। ছি, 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 ও কিতা কও? মতই অইছে আফজলর বড় ভাই। অতার লাগি তো কই, যেগে পরর বউর উপরে নজর থাকে, কিন্তু নিজর বউর উপরে নজর নাই। ও হুনলায় নি গো মাইজি বেটার কথা, বেটা কত বড় বেজুত। এই, ও, ও, দেখো চাই, দেখো চাই, দেখো চাই, বাড়িয়া গেল গি, মাথার টান মারিয়া লইয়া গেল গি বাড়া। তে ইতা কি জাত মাত? তার রাগ উঠবো না নি? তোর ফুয়ার চেসিস দুর্বল অইলে, ওরন ঠিক আছে, খালি হুত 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 ডাকে। তে কিতা করতায়? অনু ভাই দরবার করতায় না কিতা? না, না, দরবার না, গরু আয়, দেখি কোথায় রাখতো তুই। বাচ্চা ইচ্ছা খাইবে। পুরনো স্মৃতিগুলো মনে মনে রাইখো, আমি তো বালা না, বালা লইয়া থাইকো। কিতা রে আফজল, তুই ইবায় কই থাকিয়া? কেনে রে মনাই, ইবায় যাওয়া আমার লাগি নিষেধ না কিতা? এই আফজল, ইবায় অইলো গি মনাইর বাড়ি, আর মনাইর বউ অইলো গি রূপসী সুন্দরী বউ। তুই ইবায়দি কিতার লাগি গেছলে রে, ক চাই? মনাই? ও মনাই, তোর বউ সুন্দরী নি? তে? আসাইলে রে মনাই, আসাইলে। এই, সুন্দর কিতা তুই বুঝস নি? ইয়া, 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 ইয়া। এই আফজলিন, আমার বউ সুন্দর না কালা, তোর সমস্যা আছে নি? তুই কিতার লাগি রে আফজল আমার বাড়ির টয়লেটর গালাত গিয়া চিত অইয়া হুতি থাকস, ক চাই নিয়া? কিতার লাগি? নায় নি? তে হুন, তোর বিজাংরা বউগুরে দেখার লাগি কিলা টয়লেটর হামায় আর বারয়। You know what, Afzal? হুন, মনাইর বউ অইলো গি লেবদা লুবদা, বুঝছস নি? বালা মুখে অখনো কইলাম রে আফজল, বুঝছস নি? আর নাইলে যুদি আরক দিন যুদি আমার বাড়ির কান্দা কান্দা যুদি তোরে দেখিলাই, তাইলে এক বাড়ি মারিয়া তোর মুখ যে, বুঝছস নি, রাস্তা পরে ক্লিয়ার করিলিমু, ইয়া। ইয়া, হাছানি। তে আরম্ভ কর। দেখি তোর আতো কতখান জোর। ইয়া। আফজল, see not for mind. Have a relax. মনাই, উল্টা পাল্টা ইংরেজি না। উল্টা পাল্টা ইংরেজি। নো, নো আফজল। আমাকে কি জন্য তাবা দিলি? হ্যাঁ, মনাই। চুপ। See you not for mind. Have a relax. মনাই, তে এখন have a relax মারস কেনে? আমারে কস কেনে আমি রিল্যাক্স অইতাম? যা, উল্টা পাল্টা ইংরেজি মারিস না, তুইও রিল্যাক্স থাক। যাও রে তুক, যাও রে তুক, যাও রে তুক, ইগুরে কিলা বুঝাইতাম নাফরমানিগুরে আফজল। এখনো সময় আছে, বালা মুখে কইরাম, বুঝছস নি? ঠিক অইছে, আমার বাড়ির কান্দা ছাড়ি দে, আমার বউর ঘর ছাড়ি দে, বুঝছস নি? আল্লায় সবর মা বইন দিছইন, বুঝছস নি? আমার বউরে তোর নিজর মার এখান, তোর নিজর বইনর এখান চউখে দেখিস। আর নাইলে আফজল, আবারও কইলাম তোরে, টেঙ্গো ধরিয়া যেমনে আছাড় মারমু নি, পুরুত্তি দম যাইবা গিয়া। শুরু কর, শুরু করিলা। আমিও বার চাইরাম, শুরু করিলা তুই। টেং তুলা দিতাম নি? ইয়া আল্লাহ, ই গুলামর ফুয়ারে কিলান আর বুঝাইতাম রে বা আল্লাহ, তুমি কও, ই কুনু মন্ত্রে ডরায় না। আচ্ছা। আচ্ছা, ঠান্ডা রাত্রি মারা, কথা। ও সোনা মাই গো মাই, ও মনাই, ডরাইছি। একদিন ওলা ঘুমাইছলাম না নি, দিনর, মনে কয় 12টা অইবো। ওলা দেখি এক শয়তানে নাই, ওলা তোর লাখান ডর দেখাত। ও ডরাইছি। নো, আফজল, কিতা কইলে তুই? আমি শয়তান, টেনাই মেম্বারর ফুয়া মনাই শয়তান? না, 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 ও মনাই জি। আর বাড়তে লাভ নাই রে ভাই, ছাত্তি রেডি করিলাম। কিতা রে মনাই? তুই আমারে মারতে না কিতা? তে তোরে কিতা দেখমু নি, তোর রূপ বার অইছে নি? তে মারিলা। ঘুমাই দে, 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 দে। মারিলা। ঘুমাই, ঘুমাই। রিল্যাক্স। মনাই। See you not for mind. Have a relax. Have a relax থাকো। বড় ভাইয়াইন্তরে রাস্তাঘাটো পাইলে সম্মান করিস। অন্যায় 32টা দাঁত নিচে পড়ি যিবা। বেয়াদব। বরকির বলে মারিয়া গেল। তার লগে তো শক্তি দি পারছি না। আইজকু গো বেটি রানি, তোরে দেখবে কিতা করি। আনাইর ফুড়ি বানাই বানাই ওগুলোকে কেটে দেখা করো, তার রাস্তাঘাটো কেটে জামাইর উড়া দেওয়া, তুলো না মারি। আসসালামু আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম। ও বা, খাড়াও তে। কিতা রে মন্তাজ, কিতা কইতে? ও বা, ফুয়া, ফুয়া এগু কিতা জন্মাইছো? কিলা? আমার লাখান অইছে না, নায়নি? পুরা তার মামুন্তর লাখান অইগেছে, একটু বেশ কম। না বা, আস্তা একটা অমানুষ অইগেছে, হালার হালা। হালার হালা নায়। এই বেটা, তুমরা আসলে লয় পাও না। হালার ফুয়া কও। আর এই মন্তাজ আলী, অউ যে কইলে অমানুষ, অমানুষটা দেখতে কিলা? সেম তোর লাখান সাইজ না কিতা? যাও রে বা কটাই ভাই, কুনু একটা কথা তুমি আমলে নেও না, বুঝছো নি? ইতা কিন্তু ঠিক কররায় না। দূর বেটা, বেআমলর গেছে যুদি আমলর কথা কস তে আমলো নিবো নি কেউ? এরে হুন, আচ্ছা, কিতা কইতো খান্তা হের মারি একটু কথা সুন্দর করি পয়লা তাই ক। অউ কথাউ কইতাম চাইরাম, তুমার ফুয়া না অইয়া যুদি আর কুনু গুলাম গর্দিশার ফুয়া অইতো নানি, তাইলে এক বাড়ি মারি নাইন তার রাস্তা ক্লিয়ার করিলাম অনে মন্তাজ আলীয়ে মারিয়া। ওই, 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 পারলে রে নানি? এরে হুন, অখানতা পারলে কর রে বাবা, এরে। আমার গেছে টেকা 100 আছে, 30 টেকা রাখিয়া তোরে 70 টেকা দিমু, খালি একবার বিড়ি দাম রাখমু। অউ কথা তুমি কইয়া দিরায় নি কটাই ভাই? ওই, গুড় খাবো না, আমি আমার পয়সা দি করমু নে। তুই খালি মামলা মকদ্দমা যে অইবো না নি, অগুতে একটু হেল্প করি দিলাইস। ইতা কিতা মাতো বা? হিকাইয়া দিরায় মারিলিতাম, আবার মামলারও ডর দেখাও। ও নসিব রে, ও বুড়বকর গাট্টি, এই মার্ডার অইলে তো মামলা এমনে অইযাইবো, হিনো আমি নিষেধ দিমু কিলা বেটা এবলা। তে তো আমারে আটকাইতায় বা, আমার নু রাগ উঠি যার, তুমি আমারে বাধা দিতায়। হায় রে হায়, তুই আমার বন্ধু মানুষ, আশা করছস একটা মার্ডার করতে, বারাখানো করলে খরচ পড়ি যাইবো বেশি, এর লাগি কইছ আবার গু মারিলা, আমি কেমনে বাধা দিমু, হে? নিজর নায় নি, বুঝতা? ও বা, তুমরার বিবেক আছে নি? আমার গেছে লাগের তো তুমরার হকলটির বিবেকো কুত্তায় মুতি দিছে। হাছানি, হাছানি, কুত্তায় মুতি দিছে নায় নি? আমি তো কিচ্ছু টের পাইলাম না, মনে কয় ঘুমো আছলাম। ও বা কটাই ভাই, উঙ্গা বিয়াখলার ঘরো বিয়াখলা, আর কুনদিন মানুষ অইতায়? তুমি যেলা অইছো, ফুয়ারে অলা বানাইছো। মানুষ অইযাইমু, মানুষ অইযাইমু আগামী কাত্তি মাসো, অউ কুত্তা গাভিন অইয়ারলে রে হুন। এই, অউ যে কইলে একবারে আমার লাখান আমার ফুয়া, ইখান তার মায়ও কয়, আইজ দেখি তুইও কই দিলে, কিতা বিষয়? হুনো কটাই ভাই, এখনো সময় আছে, তুমার ফুয়ারে ঠিক করো। মাতো টান মারলে কেনে? আচ্ছা, কছাই কিলা কিতা করতাম, একবারে হের মারি আমারে একটা বুদ্ধি দে। অতারে বিয়া শাদি করাও না কেনে বা? তো তো গাঁওর ফুরি ভাতিজিন শান্তিতে থাকবা। অউ চিন্তা আমিও কররাম রে ভাই, আরে কইনা পাইতাম কই, দেছ না দুগু কইনা বিলাইয়া রে, বড়গুর লাগি কানা লেংড়া অইলে অইবো। ছি কটাই ভাই, ইয়াল্লা, ইয়াল্লা, তুমার লাখান মানুষ আমার বাপর বংশেও দেখছি না। কিলা দেখবে? এরে হুন, কটাই আল্লায় এক পিস বানাইছে। বউত হালায় সিলেট ছাইড়া কটাই অইতে পারতা নায়। সব কথার মাঝে ফাইজলামি মারিও না কটাই ভাই, বাদে অস্তাইবায়, অউ কইয়া দিলাম। কিলা অস্তাইতা? এই, তোর কাম তুই বেড়া দিয়া রাখস না কেনে? আমি আর বেড়া কিতা করতাম? লেবদা লুবদা দেখিয়া বিয়া করছলাম, আর নাইর ফুড়িয়া একটু চাকতি বানাই বানাইয়া দিমু বানাই। তুই লেবদা লুবদা অইয়া অতা টিরিং বিরিং কররে। ওরাফর ফুড়ি। এ তুলনা, ইয়া। তুলনা, ইয়া, ইয়া। I so dot for মানে হেভি রিল্যাক্স অইয়া বারইয়া। বারইয়া রিল্যাক্স অইয়া বারইয়া। আইজকু দেখবে গো আনাইর ফুড়ি কিতা করি তোরে। ও বা, বা, বা। ও বা, বা। কিতা গো? তুমারে ডাকছি নি আমি? কিতা অইছে, চিল্লাই? তুমারে ডাকছি নি আমি? বেল্লারি বারইয়া আইলা কেনে? জামাইর বউর কত মাত কথা আছে, মুখর সামনে যে মা আইলা বেল্লারি বারইয়া, তুমার তো বিবেক ইনসাফ নাই নি গো, তুমার বিবেক ইনসাফ তো, তুমার বিবেক ইনসাফ তো তুমার বাপর বাড়ি এদিন তুই আইছিলা। দেখি বেটি, বাজে আছে। কিতা অইছে তোর? মাইজি, I so dot for mind heavy relax. তুমার মুখ অফ করো। এ বেটি, এই, এ লেবদা লুবদা আনাইর ফুড়ি, লেবদা লুবদা দেখিয়া তোরে বিয়া করছলাম নি, অতা জ্বালাই দিতে করি আমার, হি? তুই কিতা ইতা বেলকিবাজি ছাড়তে না? বেলকিবাজি ছাড়তে না, কছাইন আমারে খুলাসা করি, আর নাইলে ছাত্তি বড়ে দি। Heavy relax. এই বেটা ফুত, তোর কিতা অইছে? সমস্যা কিতা? তোর কিতা মাথা তোর দুষে ধরছে না কিতা? হ্যাঁ? আম্মা, তুমি মাতিও না, তুমি একটু মাথা ঠান্ডা করো। আচ্ছা, আমি কিতা করছি, কিতা অইছে? ইয়া, মাইজি হুনলা নি তাইর মাত? তাই বুঝা যার অউ আসমান থাকি বেটারি পড়ছে, বুঝছো নি? তাই কিচ্ছু জানে না, তাইর মাত হুনিয়া তো মনে অয় I am তবদুলেই। কটাইর ফুয়া আমার বাড়ি থাকি আমি রাস্তাত দেখলাম, এই মাত্র বারইয়া গেল। কারণ কিতা, কিতা গো? ফিল্ডিং চলের নি আমার ঘরো? হি আমার গেছে বিয়া বইয়া মাররা হগুর লগে নানি, আমি খাওয়াই। আর হগুর লগে ফিরিত চলে। ও, অউ কথা নি বেটা। ইগু আইলে তো আমার বৌমা ঘর থাকি বারইও না। ওই, তারে একবার দেখলে না, আমি আর একবার যাই গিয়া। দূর বেইমানর ফুড়ি, মুখ বন্ধ কর, আনাইর ফুড়ি বানাই বানাই দেখরা নি কিলা বেইমানি মাতরে। তোর লগে নিশ্চিত ইগুর যোগাযোগ আছে, যদি যোগাযোগ যদি থাকতো না, তাইলে তো ইগু আমার বাড়িত আওয়ার কুনু হদিস নাই। কুনু খাড়া, ইবার চাকরি। মাইজর ফুড়ি যেমনে মার মুখ আমার ভাঙ্গি ফেলাই তুমি, কিতা গো? আমার কাছে বিয়া বইছস, হি? আর হগুর লগে ফিল্ডিং মারে নানি? জানে তো তাস করি মারতাম, চোর খালি মানষে কইবা, চোর মারি দিলাম, বুঝছস নি? ও গল ভরিও লইল অনকে বেটি গো। দেখি বৌমা সারো, হে মনই, তুই দেখরে না আমি রউবা, বাতাসা উবা, তুই আমার সামনে বৌমার গাত আত তুললে, তোর সাহস কত বড় হারামজাদা? মাইজি, I so dot for mind heavy relax. ও মাইজি, তাইলে আমি কিতা করতাম গো মাইজি? কও চাই, প্রত্যেক দিন, প্রতিদিন, প্রতিদিন, প্রতিদিন এ যে আমার বাড়িত আয়, ইতা শরম না নি গো, কও চাই, আনলে এক কাম করো মাইজি, এক কাম করো। তুমি আমারে ইন্দুর মারার বিষ আইনা আমার মুখো দিলাও, আমি খেয়ে ফেলি, মরে যাই। হেভি রিল্যাক্স। এরে হুনো, হুনো, হেভি রিল্যাক্স নায়, have a relax. আর এরে, তুমি আমারে বিশ্বাস করো না নি? তুমি বিশ্বাস করো, এ আইলে আমি বার অই না তো, আমার লাগি আয় না। আমি কইছি নি তারা আইবার লাগি? তুমি আমারে চিনো না অতদিন ধরি, বিশ্বাস করো না আমারে। ইয়া, মাইজি, তুমার বউ হাছাউ কর নি? ওই রে ফুত, হাছাউ কর। আইজও আইছলো, তোর বাপে আর আমি বারইয়া, তোর বাপে লাঠি দি এমন ফিটা ফিটছইন, দৌড়াইয়া গেছে আতাইয়া আতাইয়া লাইরো। বুঝছি, বুঝছি, বুঝছি। তাইলে তো ঘটনা না, ফেস খাইছে আর আমার ফুসকুনির গাটো দিছে। ফেস দুয়ারো। আচ্ছা, মাইজি, তুই তো হাছাউ কইলি। হাছা, হাছা। তে যাবি ঘরো, ঘরো যাবি। আমার বউ তার উদার গাইলাইলাম, কুদাইলাম। ওই রে ফুত, তুমি উদার কাম হওয়াল গাইলাও। এবারে ও বাদি, ও বাদি যাও না কেনে? মরকির ফুড়ি। ও বাদি যাও। আমি যাই গি রে। আচ্ছা, যাও গি, যাও গি, যাও। বেজারে তো পাও। ইয়া আল্লাহ, অইছে। গুসা কমছে নি? ও, গুসা কমছে। বেজার অইছি না, আমি যাই গি। আচ্ছা, যাও গি, যাও। দেখো, যাইবা শুনা। আমার বউ ই ধরনর না, আমি কানো কাছে লইলে আমার বউর লগে। গুলামর ফুয়া আফজলি, আমার বাপে মারছইন তোর ফিস দুয়ারো বাড়ি আর ওনো আমারে মারছস তুই। না, না, ঘরো যাইয়ার না, বারেও যাইয়ার। ও মাইজি, আমি বাদ দিয়া খাইমু, আমি ফুবর গাঁও যাইয়ার কি। কিতা বেটা, এই, তুই কই আছলে রে? কেনে? কই আছলাম, তুমারে কৈফত দেওয়া লাগবো নি বেটি? হুনে নি বেটা, তোর ভাই মাতের কিলা? এই, তুই আস্তাটা দিন থাকস কই রে? কেনে? তুমার গেছে কৈফত দেওয়া লাগবো না কিতা? বড় জেরা করো দেখি আমারে। এই আফজল, সুন্দর করি মাত, আমি তোর বড় ভাই, বুঝছস? তোর বড় ভাই আমি। হেও তার তো ফায়দা বুঝে নি। কিতা বেটি? সব নষ্টর মূল অইলে তুই। এই, এই আফজল, মার লগে কিতা ওলা ব্যবহার করা লাগে নি বে, এই? তোর অত বড় সাহস, অত বড় সাহস, তুই আমার গালো চড় মারি দিলে। বালা করছে মারছে। অখন তুই কেনে কিতা? তারেও মারতে না কিতা? দেখরায় নি আম্মা, তার ফেফড়ি দেখরায় নি, কিলা চার হে আমার ভাই, হ্যাঁ? ফেফড়ি মারাস কিতা? ফেফড়ি মারাস কিতা? মারতে মারতে বেশি বাড়ি গেছে। এই, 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 কিতা? এই, বড় ভাইর উপরে আত তুলিলাস তুই। কত বড় খারাপ অইছস। তুমার ফুয়ায় যে আমারে মারলো, ই বিচার দেখি করো না। বালা করছে, হে তোর বড় ভাই, 100 বার মারতে পারে। কেনে বা? আমার দোষ কিতা? আর কত বেইজ্জত করাইতে আমারে? রাস্তাঘাটে আটতাম পারি না, খালি তোর বিচার। অখানতা জিকাইছলাম কই, আমার ভাই যে ফেফড়ি লইছে হে। ও আচ্ছা, সব দেখি আমার বিরুদ্ধে, নায় নি? এই খবরদার কইলাম, মাথা মাঝে টান মারিস না। অন্যায় যদি করস তে তোরে কে হাই দিব? কই কিতা লাগাইছি? আমার দোষটা কিতা কইবায় তো? এই, তুই মন্তাজর বাড়ি যাস কেনে? আমার তো আরো কেউ আছে। কই তার বিরুদ্ধে তো কেউ বিচার দেয় না। অতার লাগি তারে কেউ চিনে না, আমারে এক নামে চিনে। খবরদার কইলাম, মাথা টান মারবে না, জানে মারি ফেলে দিব, কোনো খারাপ বাচ্চা খারাপ। অইছে, আর চিল্লাইও না, বাদে শরীর খারাপ করবো তুমার। তান নি, জীবনে কুনুদিন দেখছি না তানর তা ফুটতে। এই আফজল, গেলে দিন তো নি। খাটছে না, শরীলর ওজন থাকি কুদাম জুড়ে অই গেছে। তুমার লাগি কিন্তু বিপদ আছে। এই হারামজাদা, গেলে নি সামনে থাকি। আরো মারার অইলে মারিলাও, ই সময় নষ্ট কররায় কেনে? দেখো, কত বড় বেহায়া হারামজাদার গরু, হারামজাদা। ও তুই কুন ব্যবহারটা করলে তোর বাপর লগে? খালি আমার ব্যবহারটাও খারাপ লাগে, নায় নি? আচ্ছা, বাদ দেও ইতা। ভাত চাইরটা দিবায় নি? এই, তোর লাগি আইজ তনে খানি বন্ধ। বারা, বারা, বারা তুমি। তে তুইও একলা খাইলা। খাইয়া দেখ, কিছু অইলেও শরীল বাড়াইতে পারস নি। হুনলায় নি আম্মা, হুনলায় নি? তার বেবাটি মার। অইছে বন্ধ কর, ই পাগলর কথা মাতিস না। আরে ফুট কর। খালি আমার শরীল লইয়া, খালি আমার শরীল লইয়া। আমার শরীল যেমন শরীল নায়। রুমানটা কি দেখি আইলা? ই বেটা তো অত খারাপ আছিল না। আইজ আমারে কুত্তর দে, ও তার ফুয়ারে বুলে আমি মারিলিতাম। হ্যাঁ? দূরে দূরে বিলি দেও গো মাই, যে খাউজ খাউজার। ও আম্মা, মাথাত ই ময়লা কেনে অত জমলো? ও তো মাই, মাথাখান ধইতাম অইবো। আমারও জানো নি আম্মা, 2 দিন ধরি বুঝছো নি শ্যাম্পু নাই, অখন মাথার মাঝে ময়লা ওলা জমছে। কেনে বেটি, হে আনিয়া দেয় না নি, কও না নি তারে? কিতা কইতাম, আমি ডরাইয়া ডরাইয়া বইতে, কিছু মাতা যায় নি তান লগে, আমি যে ডর ডরাই। আই যাই লোক, আমি কইমুনে, তুমারে শ্যাম্পু আইনা দিত। কইও। আহ, যে খাউজ খাউজার গো মাই, জুরে কুনটা তো। ও বাবা, দিরাম। ইয়া আল্লাহ, দেখো অবস্থা। উকুন উকুন আছে নি বেটি? উকুনর থাকি ময়লা বেশি গো। তুমি দেও না নি শ্যাম্পু, তুমি তো আব্বারে ডরাও না, তুমি কইতে পারো না নি কিছু? আরে বেটি, আমরা আগর আমলি মানুষ, আমরা শ্যাম্পু তো চলে নি, আমি সাবন দিও মারি দেই, দেও, ভালা করি দেও। কত বড় খবিসর ঘরর খবিস। আমার তো আর জানে কুনতা জারের না, বুঝছস নি? ইয়াল্লা, কিতা অইছে তুমার? না, না, কিতা অইতো? এ বেটি, এ ভাই, দৌড় দেস না, আমি মনাই নাই, ও ভাই, আমি তোর হউর। আব্বা, কিতা অইছে? ও, তুমি তো আমারে ডর দেখাইছলায় গো সোনা, ই কারে গাইল্লা গাইল্লা হামাইলা? আর কারে গাইল্লা, ইতা মত্ত কটাই রে। পথর মাঝে পাইয়া বুঝছো নি, বিচার দিলাম তার ফুয়ার কথা। হে আমারে কয়, ইটা তার ফুয়ারে বুলে আমি পারলে মার্ডার করিলিতাম। কত বড় কথা কইছে আমারে, হ্যাঁ? আল্লাহ, আব্বা, আব্বা, করিলাউক্কা, করিলাউক্কা, মার্ডার করিলাউক্কা। ওগু তারে পারলে মারিলাউক্কা, আব্বা। ডেইলি বুঝছো নি, ইগুর লাগি আমি যে যন্ত্রণা সহ্য করি, আপনার ফুয়া ডেইলি আমারে মারে, ডেইলি আমারে গাইল্লায়। অগুতা যদি মরি যায় আব্বা, তে আমার কপালটা ঠিক অই যিবো। মনে মনে আছিল তো বেটি অলাউ করতাম, অইলে গুলামর ফুয়ায় নু আমারে হিকাইয়া দে, আমি বুলে মার্ডার করিলতাম, হে আমার উপরে মামলা করবো, আবার মামলার টেকা আমিও দিতাম। হে, ই কিতা কও? ইলা তো কথা আছিল না, কটাই ভাই তো ইলা মানুষ নায়। ও আব্বা, তে কিতা করতাম তে অখন? অলা প্রতিদিন প্রতিদিন অইতো নি, আর তুমার ফুয়ায় বাড়িত ডেইলি ডেইলি অশান্তি করতা নি? ডরাইয়া আমার ঘুম নাই, খানি নাই, কও চাইন। না গো মাই, বুঝিলাইছি, ই গাঁও ছাড়িতাম অইবো, বুঝছো নি? মান ইজ্জত লইয়া মন্তাজ আলী আর ই গাঁওত থাকা যাইতো না। ইতা কিতা কইন আব্বা, হে? আমরার মান ইজ্জত যাইতো গি, আমরা গাঁও ছাড়িতাম কেনে আব্বা? আমরা দুষ করছি নি না হে দুষ করছে? ওই, ওই, হিয়ালর ডরে কিতা মুরগি ফালা বাদ দিলাইতাম নি? ইতা অইতো নায়, আমি না করলাম। এবলা আমি কিতা করতাম গো মাই, বিচার দিয়াও বিচার পাই না, ফুয়া ইগুরেও আটকাইল যায় না, বুঝছো নি? আর ইবায় যে আমার আজরাইলর বলা, অগুরেও সামলাইল যায় না, এবলা আমি কুনবায় গিয়া পড়িয়া মরতাম? আচ্ছা আব্বা, অইছে, আপনারা চিন্তা করবা না, দেখি আরেকদিন আউক, অখন আমি বারইয়া তারে জবাব দিমু। হে, ই কিতা মাতো বেটি? তুমি বারইয়া জবাব দিবা, তুমি পারবা কিলা, বেটা মানুষ? ওই গো মাই, বুঝছো নি, আর ইখান যদি হুনে আমার ফুয়ায়, বুঝছো নি, যে মনাই মন্তাজ আলীর ফুয়া তো আমার বালাউ জানা আছে কিতা করবো, বুঝছো নি, ডাইরেক্ট তুমারে তিন কথা কইলিবো, বাদে আমারেও কলঙ্কিনী বানাইবা, সমাজর গেছেও মুখ দেখাইবার দিতা নায়, বড় এক জ্বালার মাঝে পড়ছি। আব্বা, আম্মা, চিন্তা করবা না, এরে কিলা হ্যান্ডেল করা লাগে আমার বালা করি জানা আছে, খালি পারলাম না আর কি আপনারার ফুয়ার লগে। এরে আমি ঠিকউ সুজা করতাম পারমু। দেখিও গো মাই, আমার লাগি কুনু মুসিবত আইনো না, আমার কাছে ভাত লইয়া দে। আয়, আমার বড় পেটো ভুক লাগছে। আচ্ছা, তুমি যাও, আমরা একটু যুক্তি করি আই। ও মাই, যেতা করবা, চিন্তা ভাবনা করি করবা, নাইলে তো উপায় নাই। আম্মা, তুমি চিন্তা করো কেনে? দেখো, আমি অতদিন বার অইছি নি সামনে? আমার ফুয়ারে ডরাইয়া তো বার অই না, আমার তো বারনির দরকারও নাই। কিন্তু এখন তো আমি না বারইয়া কুনু উপায় নাই। তুমরা মাররায়, ধররায়, বাগাই দিরায়, হে তো মানের না। এর লাগি তো আম্মা আমার বারনি লাগে। ডেইলি ডেইলি অশান্তি আমার সহ্য অয় না, আম্মা। আচ্ছা গো মাই, এমন ব্যবস্থা করবা না, তার হেয়ার ফিরিয়া আর এক দেশেতে গেছলাম আমি মনের মতন ঘুরাইতাম, হঠাৎ করি দেশর নাম ভুলি গেলাম। এক দেশেতে গেছলাম আমি মনের মতন ঘুরাইতাম, হঠাৎ করি দেশর নাম ভুলি গেলাম। কিতা কটাই চাচা, আমরা সিলেটর বাউল শিল্পী কালা মিয়ার কাছ থাকি বড় বিরহের গান গাও, কিতা বিষয়? ও, এরে হুন, ও পুরান কথা মনো অই গেল, এর লাগি একটা গান কইলাম। কুনতা কইতে নি? না রে বাবা, কওয়ার কুনতা নাই। আমার বাড়ি, ঘর, জাগা, সম্পত্তি সবতা বেচিলতাম বা। কেনে বেটা, কিতা অইছে? সারা বেচিলিতে নি? ও বাবা রে, ই গাঁওত থাকতাম কিলান? তুমার ফুয়ার যন্ত্রণায় আর বাস করা যাইতো না ই গাঁওত। আমার কুনু তৌফিক আছে নি রে বাবা? অইন্য বায় দেখ। কটাই চাচা, হুনো রে বা। সোনা বাবা, তুমি যদি আমার জাগা সম্পত্তি লইতে না পারো, তাইলে অন্য বায় বেচাইয়া দেও, বুঝছো নি? আমি বড় বিপদো আছি। বাবা রে, অউ মাত্র দরবার করিয়া আইছি, বুঝছো নি? পুরা শিয়ান অই গেছে, শাসন বারণ কুনতা মানে না রে পুত। ওবা হুনো, হুরুতারে হুরুতাতে শিক্ষা দিতা, গরু ছাগলর এখান বড় করছো, অখন আদব কায়দা কিতা চিনবো নি হে? মাথো টান দিস না বেটা, তবে ইখান ঠিক, হুয়াক করতে করতে ফুয়াগুরে একবারে সিধা নষ্ট বানাইলিছি। ইয়া, ওবা হুনো, তুমার ফুয়ার লাগি কিতা গাঁওর মানুষে শান্তিতে বাস করতা নি? ইতা কিতা লাগাইছে তুমার ফুয়া, হি? ই খবিছে কেনে করে? হেবে রিলা। আচ্ছা, এক কাম কর, যে কামে আইছস অখান দেখ চাই, তোর বাড়ি অখান আমজদ মিয়ায় কিনে নিয়া রে হুন, একবারে উপযুক্ত দাম দিয়া কিনবো। নিয়া অন্যায় বুঝে বেটায়। ওবা কটাই চাচা, হাছাই মানে কও চাইন, তুমি আবু জেহেলর বংশধর না কারুনর বংশধর না সীমারর বংশধর? অউ কথা কান্তা তুমার মুখে দিয়া আইলো কিলান বা? আমি তো দুঃখে কইলাম। মাথো টান দিস না বেটা, এরে হুন। আমজাদ মিয়ায় যদি না কিনে, তে ইসলাম ভাইরে লন্ডন কল দিলাইতে মানে। বেটায় কইছে জাগা জমিন কিনতো। দুরো মিয়া খাচ্চর, তুমার লগে মাতাটাও আমার কবিরা গুনা অইছে গিয়া। বাপ ফুয়া কুনুগু জীবনেও ঠিক অইতা না। ইখান অবশ্যই ঠিক কইছস রে বাবা। ফুয়াগু মানুষ করতাম পারলাম না। আর ফুয়া যখন মানুষ করতাম পারছি না, তে আর আমি একবার মানুষ নি? আমি তো মানষর কাতারেও পড়ি না। ওবা হুনো, এখনো সময় আছে, ফুয়াগুতারে মানুষ বানাও। আরে মরতে সময় বেইজ্জত অইয়া মরবায়। রাখো। আল্লাহ, বেইজ্জত অইতাম পারলাম না। ওরে মানুষ বানাইতাম পারলাম না রে। মরবার সময় আশাও বেইজ্জত অইতাম। মন্তাজ চা? ও মন্তাজ চা? মন্তাজ চা? আফজল, কিতা খবর? ভালা আছো নি? ভালা থাকিয়া কিতা করতাম? মন্তাজ চায় পারইন নি আমার বাপর গেছে বিচার দিতা আমার নামে? ও সোনা মাই গো, তে কিতা করতা? তুমার বাপর কাছে বিচার দিতা না তে? ও, অখান তা জিকানিত আইছি। বেটায় কুন সাহসে বিচারটা দিলো? বেটারে ডাক দেও, বেটা কই? তে তুই কেনে আইয়া আমরারে ই অশান্তি দিরে? ওই আফজল, কিতার লাগি কও চাইন তুই আমার সংসারটা ভাঙরে? তোর কারণে আমার জামাই আমারে প্রত্যেক দিন ভুল বুঝে। তো আমি কিতা করতাম? আমি কিতা করতাম? আচ্ছা, তুমি কও চাইন, আইজ পর্যন্ত আমি তুমারে বাদ কিচ্ছু কইছি না বাদ কিচ্ছু করছি? বাদ কুনতা তো করা লাগে না, বাদ কুনতা কওয়াও লাগে না, হি? তোর আচরণত তো মানষে বাদ পার। আচ্ছা, তুই কিতা দরকারে প্রত্যেক দিন আমরার বাড়িত আস, অখান তো আমারে ক চাইন। আই তো তুমারে দেখার লাগি, তুমারে আমার যে ভালা লাগে। হে? কিতা কইলি রে হারামজাদা, তোর ভালা লাগে? ও। আম্মা, তুমি না। কিতা? আমারে তোর ভালা লাগে, তুই বিয়া কর আমারে। বিয়া কর, বিয়া করবে নি? ইটা কোন ধরনের ব্যবহার? না, না, বিয়া করতে নায়, আমারে তোর ভালা লাগে তে। বিয়া কর আমারে। এক কাম করো, মনাইরে কও তোমারে ছাড়িতো। আমি তো রেডি আছি, আমি এক পাওয়ে খাড়া। হুনলায় নি তার মাত, হুনলায় নি অবস্থা? বৌমা, তুমি দিয়া আবে কুন্তা মাতো না? আম্মা, মাতরাম, তুমি একটু শান্ত হও। আচ্ছা আফজল, মনো কর আমার জামাই আমারে ছাড়ি দিলা, তুই আমারে বিয়া করতে, কত টেকা কাবিন দিবে? আচ্ছা, তুমি কত টেকা চাও কও? আমি কত টেকা চাই? যত টেকা কইবায় দিমু। দেখলায় নি আম্মা, হে কিলা রাজি অর। যত টেকা চাইবায়, যত টেকা কাবিন। যত টেকা চাইমু, যত টেকা চাইমু, হ্যাঁ? যত টেকা চাইমু কাবিন দিবে আর আমারে বিয়া করবে। আমারে বিয়া করবে। কিতা গো বান্দি, তুই আফজলর গাত আত দিলাইলে, তোর অত বড় সাহস? ও মাই, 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 অখন বান্দি কেনে রে আফজল? অত সময় নু সোনা ময়না কলিজার টুকরা আছলাম তোর। দম ল, তুই আমারে দুইটা দিন সময় দে, অউ দুই দিনর ভিতরে তোরে জুরে তুলি আনি আমি বিয়া করমু। দেখরে নি বেটি, ফুয়ার সাহস দেখরে নি। আচ্ছা আম্মা শান্ত, মাত বাড়াইয়া লাভ নাই আম্মা, কার লগে মাততাম? হে যেতা পারে করিলাউক, কিতা করবো আম্মা, কিচ্ছু করতো না, হুদাহুদি আমরা আরো মাতিয়া ঘরো অশান্তি বাড়াইতাম চাই না, বাদ দেও। অশান্তির দেখছস কিতা? অশান্তি তো এখন লাগবো। এখন অশান্তি কারে কয়, আরে আরে টের পাইবায়, আরে আরে টের পাইবায়। ও বেটি, বুঝলাম না কুন্তা। শাসন করাত গিয়া কিতা সিরিয়াস কুন্তা ঘটাইলে না কিতা? আম্মা, তুমি ডরাইও না। আমি কিতা করতাম আম্মা, হে? আমি কুনু অন্যায় করছি? অন্যায় তো হে করছে আম্মা। যারা ন্যায়র পথো থাকে আম্মা, জিত সবসময় তারার অয়। আমরার কিচ্ছু অইতো নায়। হেউ ধুকা খাইবো, হেউ মাইর খাইবো। আটো ঘরো আটো, তুমি টেনশন করি অসুস্থ অইও না। আও আম্মা। শাসন না করলে আমি কিতা করতাম আম্মা? আরে, ঘরো আছো নি? বাবা, আছো নি? কিতা অইছে গো? তোমার ইলা লাগের কেনে? কুন্তা অইছে না। ও বাকি, ঘাটে ঘাটে বেইজ্জত অইয়ার। আইজ আবার কিতা অইছে রে আব্বা? ও তো রে পুত, মনাইয়ে আইজ তার ইচ্ছা মতো আমারে বেইজ্জত করিয়া দিছে। ইয়ে মানে? আর কত বেইজ্জত অইতাম জাহানারা। ফুয়াগুরে বড় কষ্ট করিয়া পালছিলাম। আব্বা, কয়েকদিন গেলেগি এমনে ঠিক অইযিবো রে বা, তুমি চিন্তা করিও না। না রে পুত, হুরুমান থাকি আহ্লাদ করি করি নষ্ট করিলাইছে, আর ভালা অওয়ার কুনু সুযোগ নাই। এরে, বিয়া এখান করাইলাও, মনো কয় ঠিক অইযাইবো। ও আব্বা, আমি মনাইরে একবার রাস্তাঘাটে পাইলে বুঝাইয়া কইমু নে রে বা। ও বাবা, নিজর ফুয়ারে বুঝাইতাম পারলাম না, পরার ফুয়ারে বুঝাইয়া লাভ অইবো নি রে বাবা? অইছে, ইতা বাদ দেও, আও ঘরো আও। এর লাগি মানষে কয়, হুরুতা মানুষ না বানাইতে পারলে পরে পস্তানি লাগে। এই বাইচ্চাইন্তর কারণেউ মা বাপ দুনিয়া আখেরাতে বেইজ্জত অয়, বেইজ্জত অয়। অইছে তে, কান্দিও না, ইতা কররায় কেনে? জাহানারা, আমারে তুমি কান্দিতে দাও, কান্দিতে দাও। ও আব্বা, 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 কিতা অইছে বাবা? আব্বা, আব্বা, আব্বা। লা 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 লা। Two two two. কিতা গো? আইজকু তো আমার যে ফুর্তি লাগের গো, তুলো না গো। উবাও তে, এখানো উবাও না তে। কিতা অইছে তোমার? ইতা তুল কররায়? আইজকু আমি জানো নাচতাম। কিন্তু তোমার শরীর খারাপ নি? শরীর খারাপ নায় রে। ইয়াল্লা, ইয়াল্লা, উঠবে, উঠবে, উঠবে। আইজকু আমি আফজলর বাপ কটাইরে বেইজ্জত করি যাচ্ছি গো, লা, লা, লা। ও কিতা কও? ও বাবা। আচ্ছা, তুমি এখানো উবাও। লা, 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 ও মাইজি। আব্বা, উবাও আছে। উবাও, তুই এখানো উবাও রে, তুই। আল্লাহ মালিক, কিতা বেটা, কিতা রে, কিতা অইছে? আব্বা, হেভি রিল্যাক্স, আইসো তো। এই, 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 এই। Heavy relax. ও গুলাম বাচ্চা, পাগল অই গেলাম, এ? আব্বা, কিতা অইছে দেখো না। কিতা অইছে, সুন্দর করি কও বাবা রে, হেভি রিল্যাক্স। ও বেটা মনাই, ই ফালাই রে কেনে, তোর কিতা অইছে? মাইজি, ও মাইজি, আইজ কুনু কটাইরে উবা সুবা জাগাত খাড়া করি বেইজ্জত করি যাইছি গো মাইজি গো, মাইজি। কুনু লাভ নাই রে পুত, বাবায় নানি বেইজ্জত করতে ইতারে কম করছি না, ইতার এর বাদেও হায়া অয় না। ও বেটি, অখান কইলাও। আচ্ছা রে, একটা কথা নানি কইতাম আছলাম, যদি গুসা না করো। ও বউমা, কিতা কইতে কইলা? ও হুনো চাইন, তান বেবাটি মাতো বা, মুরব্বি অইয়া তুমি আর বাপ অইয়া আমার লেবদা লুবদা বউয়ে কইছে একটা কথা কইতো, আমি হুনতাম, তুমি কেনে কান পাতাও কেনে বউ? কইলাও কিতা কইতে? ও বউমা, আমি কই, হে? ও বেটা, জানোস নি কিতা অইছে? আইজ নানি আফজল আইছলো, আর উল্টা পাল্টা মাতে দেখিয়া নানি বউমায় তারে টস করি বওয়াইছইন গালো একটা চড়, মনো কয় লাল অই গেছে গাল। ইয়া মালিক, কুনাদি মারছো দেখি তোর ওয়াদ দিনি। বউ গো, তুমার উপরে তো এক গেল্লা সল্লিক সুরা ফরজ অই গেছে, বুঝছো নি? আমি আইজকুর রাইত শমসুলর দোকান তনে 10 টেকিয়া প্যাকেট হরলিক্স আনবো, তুমি খাইবায়, বুঝছো নি? অত বড় কাম করিলছো, অতদিন তো বুঝছি আমার বউ বাদ আব্বা, এখন তো দেখি আফজল বাদ। কিতা অইছে বা আব্বা? না রে পুত, তুমারে বেইনর ডাক্তর দেখাইতাম অইবো, অত শান্তি ঘরর মাতর মাঝে আউকাইয়া চিল্লাইয়া বাবার কানর এক সাইড নিরাই গি। Yeah, yeah, I so dot for mind heavy relax ভাইজি। কথা কিতা কর? এরে, আরেকটা তো সমস্যা অইগেছে। আমি তারে মারছি নানি, এখন হে হুমকি দিয়া গেছে যে 2 দিনর ভিতরে বুলে জোর করিয়া তুলিয়া আনি আমারে বিয়া করবো। ইয়া, কিতা কইলায় মনাই তো I am তবদুল। বাবা, আইজকু যুদিন এর প্রতিবাদ না করো, আরো দিন হে আরো আগ বাড়িয়া যাইবো। অতার লাগি বাবা, যেতা লও বুঝছো নি, লইয়া এক বাড়ি মারি গুলামর ফুয়ারে মারি ফালাইতাম অইবো, বুঝছো? কিতা করতে চাইরে? খালি বাড়ি মারি মারিতে যে আমি 100 দিন কইছি মারতে মারো আর সিস্টেমে মারতে। অতিরিক্ত মারলে বাবা নু বাদে হাওয়া হাও কি আর বেচাইবে? বাবা, এই মুহূর্তে চলো, দরকার লাগলে কটাই মিয়ার বাড়িত যাইমু। প্রয়োজন অইলে তারা বাপ পুত সবরে মারিয়া রাস্তা ক্লিয়ার করি যাইমু বাবা। আমার লগে এই মুহূর্তে তুমি। যাইতাম না কেনে? যাইতাম যুদি দেখস বুড়া বাপরে তারা মারিলার, বুঝছস নি, বাড়ি মারি ফালাই দের, তুই কিন্তু আগে থাকতে অইবে। আব্বা! ও! কিতা কও তুমি? না। আমার বাপরে মারি ফালাইতো আমি মনাই বাঁচিয়া থাকতে গুল্লি করে মারবো। খরাপের ফুয়া আফজল রে। বা, তো গুলাম বাইচ্চা, তারার অখনো দুষ নাই। আমার টেঙ্গে তো অখন ধরিও কাপ লাগাইছে, তুমি আগে আটো। আমি আচ্ছা, এতটুকু যাইবা, কইছি। ঠিক আছে। সাবধানে যাইও, সাবধানে করিও। আর কুনু বিপদ বিপদ আনিও না। দূর বান্দি, বান্দি, 100 দিন কইছি আমারে মুরগর টেং খাবাইছ না। অখন আচ্ছা ঠিক আছে, বাবা, আয় রে পুত বাবার লগে, ও ভাই, আয়। আমি কিতা মুরগির টেং খাওয়াইয়া ভুল করিলাম? মা, অত টেনশন করো কিতা লাগি? বিপদ কিতা অইলো? বেজাল না লাগিলে অইবো নি? আর যদি বেটে খাফে, তোর বাপর তো আমার আম্মা, তুমার ফুয়া লগে আছইন না নি? অত চিন্তা কিওর তুমার? ও আল্লাহ, আমি তো ডরাইরাম গো মাই। ও জাহান, আমার ফুয়া আইতো, আইতো নায় নি আমার ফুয়া? অইছে, তুমি আর ফুয়া ফুয়া করিও না। হারছো কুনটা খাতি বাড়াইয়া। অইছে রে বা, তুমি আর অত চিন্তা করিও না। দেখি আমি ডাক্তার স্যারে ফোন দিছি, বিকালে লইয়া যাইমু নে তুমারে। হ্যাঁ? আম্মা? আব্বার কিতা অইছে? কিতা অইছে জিকাইরে নি? তোর লাগি তোর বাপরে। ওরে জানোয়ার, মাইনষে কেনে বেটারে বেইজ্জত করতো? এক কাম কর, তুই তোর নিজের আতে বেটারে মারিলা, জানে মারিলা। মানে, আব্বা, কিতা অইছে বা? তুই আর আমারে আব্বা ডাকিস না। বাবার সাধ মিটাইলাইছস। তোর কারণে আইজ আব্বা স্ট্রোক করছইন, বুঝছস নি? আব্বা, তারা ইতা কিতা কইন বা? বাবা রে, দুনিয়াত বাইচ্চাইন নষ্ট অয় বেটা, মা বাপর কারণে। আবার অউ বাইচ্চাইন্তর কারণে মা বাপ দুনিয়া আখেরাতো বেইজ্জত অয়। কটাই ভাই, আমরা সব হুনছি ভাই, তুমি টেনশন করিও না। ও মন্তাজ আলী, আইজকু সবতার লাগি আমি দায়ী, সব দোষ আমার। না আব্বা, সব দোষ আমি করছি, আমার ভুল অইছে, আমারে সবে মাফ করি দেও। ভাইরে, বয়সর দোষে মানষে অনেক কিছু করে, তো টিকু গিয়া গাইল করে মা বাপর উপরে। তুই ঠিকউ কইছস রে মনাই, সব বাইচ্চাইন নিষ্পাপ থাকে, মা বাপে তারারে মানুষ আরো মানুষ বানায়। আমরারে মাফ করি দিও রে বা কটাই চাচা। ওই কটাই ভাই, আমরাও তুমার লগে বউত বেয়াদবি করছি, আল্লার ওয়াস্তে আমরারেও মাফ করি দিও। বাবা রে, নিজে সম্মান লইয়া বাঁচতে অইলে আর বাইচ্চাইন্তরে মানষর লাখান মানুষ বানাইতে অইলে মায়ার সময় মায়া, পড়ার সময় পড়া, শাসনর সময় শাসন করবা। আর যাই হোক, বাইচ্চাইন মানুষ অইতো নায়।